책 먹는 아이 안도현 긴 책은 끊어먹고 큰 책은 베어먹고 얇은 책은 핥아먹고 질긴 책은 삶아먹고 두꺼운 책은 데쳐먹고 딱딱한 책은 끓여먹고 싱거운 책은 간장에 찍어먹고 쓰디 쓴 책은 설탕 찍어먹고 먹어도 아무리 먹어도 똥배는 안 나오네 책 먹는 아이 안도현 긴 책은 끊어먹고 큰 책은 베어먹고 얇은 책은 핥아먹고 질긴 책은 삶아먹고 두꺼운 책은 데쳐먹고 딱딱한 책은 끓여먹고 싱거운 책은 간장 찍어먹고 습거운 책은 습거운 책은 습거운 책은 습거운 책은 설탕 찍어먹고 먹어도 먹어도 아무리 먹어도 똥배는 안 나오네 떡볶이 정두리 달콤하고 조금 매콤하고 콧잔등에 땀이 송골송골 그래도 호호거리며 먹고 싶어 벌써 입속에 침이 고이는걸 맛있다 소리까지 함께 삼키면서 단짝끼리 오순도순 함께 먹고 싶어